హాయ్ అండి. ఈరోజు మనం మార్కెట్ నుంచి ములక్కాయలు తెచ్చుకున్న తర్వాత అలా కట్ చేసి ఒక కవర్‌లోనో పెట్టి ఫ్రిడ్జ్‌లో పెట్టేస్తే ఒక్కొక్కసారి చివర్లు బూజు రావడము, అవి బక్కగా ఎండిపోయినట్టుగా అయిపోవడం ఇలా జరుగుతూ ఉంటుంది కదా! సో, అలా వేస్ట్ అవ్వకుండా ఫ్రెష్‌గా ఉండాలి అంటే మార్కెట్ నుంచి తెచ్చుకున్నటువంటి ములక్కాయలని శుభ్రంగా కడిగిన తర్వాత టవల్‌తో నీట్‌గా తుడిచేయండి తడి లేకుండా. మీరు ఎంత సైజ్ అయితే యూజ్ చేస్తారో కూరల్లోకి అంత సైజ్ ముక్కలుగా కట్ చేసుకొని, ఇక్కడ మీకు వీడియోలో చూపిస్తున్నట్టుగా 2 వైపుల నుంచి మనం తోలు తీసేస్తే చక్కగా తోలొస్తుంది. చాకుతో గీరకుండా ఈ విధంగా తోలు తీసి అన్నిటిని కూడా ఇలా రెడీ చేసుకోండి. ఇప్పుడు ఏదైనా ఒక ఎయిర్ టైట్ బాక్స్ తీసుకొని దాంట్లో అడుగున టిష్యూ పేపర్ వేసుకొని మనం తడి లేకుండా చక్కగా కట్ చేసుకున్నటువంటి ఈ ములక్కాయ ముక్కలన్నిటిని వేసేసి ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే మీకు ఎప్పుడు కావాలంటే అప్పుడు కూరల్లో కానీ సాంబార్లో కానీ ఉపయోగించుకోవచ్చు. టిప్ నచ్చిందా? లైక్ అండ్ షేర్ అండ్ ఫాలో అవర్ సబ్స్క్రైబ్ ఫర్ మోర్.